햇살이 참 포근해. 애쓰지 않아도 괜찮아. 나는 행복해야 하는 사람. 바로 지금 이 순간 나에게 외치는 치유 주문. 나 나에게 외치는 치유 주문, 나이치입니다. 오늘 하루 시작 어떠셨나요? 앞만 보고 숨 가쁘게 달려왔는데 문득 멈춰 서 보니 내가 지금 어디쯤 있는지 발 아래가 보이지 않아 막막했던 적은 없으신가요? 열심히는 살고 있는데 정작 내가 꿈꾸던 풍경은 안개 속에 가려진 것 같아 마음 한구석이 서늘해지곤 하죠. 서점에 꽂힌 화려한 성공담들을 보며 나도 저렇게 될 수 있을까? 하다가도 이내 이건 특별한 몇몇 사람들의 이야기지 라며 덮어버렸던 그 무거운 마음을 저도 잘 압니다. 우리는 가끔 잊고 살아요. 우리의 인생이라는 도화지에 어떤 색을 칠할지 결정할 수 있는 붓은 여전히 우리 손에 쥐어져 있다는 사실을요. 이제 그만 안개 속에서 헤매지 말고 이 시간은 우리들의 마음속에 잠들어 있던 그 눈부신 아침 햇살을 깨우는 시간이 될 거예요. 어제는 피로하게 지냈지만 가볍게 털어내고 기분 좋은 설렘이 황금빛 파도처럼 밀려오는 것을 느껴보세요. 우리만의 미래로부터 온 초대장, 지금부터 한번 보도록 할게요. 먼저 우리보다 앞서 이 길을 걸었던 지혜를 만나볼까 합니다. 나폴레온 힐은 그에 져서 놓치고 싶지 않은 나의 꿈, 나의 인생에서 아주 흥미로운 이야기를 들려줍니다. 꿈을 이루는 건 막연한 유행이 아니라 건물을 짓기 전 설계도를 그리는 과정과 같다고요. 우리가 원하는 모습을 세밀하게 상상하기 시작하면 우리 마음속에는 강력한 자석이 생겨 그 꿈을 현실로 조금씩 끌어당기기 시작한다고 합니다. 정신과 의사였던 맥스웰 몰츠 역시 그에 져서 성공의 법칙을 통해 놀라운 사실을 전합니다. 우리의 마음속에는 목표를 향해 자동으로 날아가는 유도미사일 같은 시스템이 내장되어 있다는 거예요. 우리가 행복하게 성공한 미래의 내 모습을 생생하게 느끼기만 해도 우리 몸과 마음은 그걸 진짜라고 믿고 우리를 그 장소로 데려다주는 신비로운 내비게이션 역할을 해준다고 합니다. 이런 성공은 단순히 운이 좋아서 일어난 게 아니라고 말하는 위인이 있습니다. 전설적인 복서 무하마드 알리를 보세요. 그는 링에 오르기 훨씬 전부터 나는 최고다 라고 외치며 자신이 승리하는 장면을 수천 번, 수만 번 머릿속으로 그렸습니다. 뇌 속에서 이미 수없이 이겨본 경험이 그를 누구도 꺾을 수 없는 챔피언으로 만든 것이죠. 이 성공 뒤엔 항상 정교한 설계가 있었습니다. 세상을 치유한 나이팅게일 또한 마찬가지였습니다. 참혹한 전쟁터 한복판에서도 그녀는 환자들이 깨끗한 환경에서 웃으며 회복하는 미래를 끊임없이 시각화했습니다. 주변의 비웃음 속에서도 그녀의 마음속에 이미 완성되어 있던 치유의 병원은 결국 차가운 현실을 뚫고 찬란하게 꽃을 피웠습니다. 이 모든 기적의 시작은 보는 것에서 시작되었습니다. 이게 어떻게 가능해? 라고 묻고 싶으실 수 있어요. 그런데 이건 마법이 아니라 아주 과학적인 이야기라고 합니다.
우리 뇌 뒤쪽에는 망상활성계라고 하는데 이걸 줄여서 RAS라고 부르는 아주 똑똑한 문지기가 있다고 해요. 이 문지기는 이게 우리 주인님에게 가장 소중한 정보구나 라고 판단하고 평소라면 그냥 지나쳤을 기회나 아이디어들을 자석처럼 착착 찾아내어 우리 눈앞에 보여준다고 합니다. 재미있는 건 우리 뇌가 실제로 겪은 일과 생생하게 상상하는 일을 완벽하게 구분하지 못한다는 점이에요. 우리가 미래의 성공 장면을 눈앞에서 보듯 상상하면 뇌는 실제로 그 일을 겪고 있다고 착각해서 필요한 근육과 신경 회로를 미리 강화하기 시작한다고 합니다. 결국 시각화는 뇌를 속이는 게 아니라 뇌가 가진 무한한 잠재력을 깨워 우리를 가장 빠른 길로 안내하는 다정한 가이드인 셈이죠. 그럼 오늘 배운 이 기분 좋은 원리를 내일부터 당장 우리 삶에 초대해 보도록 할게요. 딱 3가지만 하겠습니다. 첫째, 내가 가장 원하는 미래의 장면을 사진이나 그림으로 구해서 매일 10초씩 지그시 바라보는 겁니다. 둘째, 그 미래 속에서 내가 느낄 바람의 감촉, 향기, 사람들의 박수 소리를 오감으로 느껴보는 겁니다. 셋째, 잠들기 전 이 모든 것은 이미 시작되었다 라고 스스로에게 다정하게 속삭여주는 거예요. 이 작은 습관들이 모여 우리의 뇌를 승리의 길로 안내할 겁니다. 이제 우리가 주문을 외워볼 거예요. 이 주문은 우리의 RAS를 즉각 깨워서 기회를 포착하게 하고 불안을 확신으로 바꿔줄 미래선점 촉진제가 될 수 있습니다. 나의 상상은 현실의 설계도이며 나는 내가 그리는 모습대로 이미 존재한다. 나의 뇌는 승리의 길을 찾아냈고 나의 미래는 찬란한 황금빛으로 가득하다. 여기까지 나이치였습니다. 당신의 오늘이 행복하기를. 쉼없던 하루의 끝에서 지친 맘을 기대어 쉬네. 괜찮아 이제 울어도 돼. 가슴 깊이 속삭여주네. 넌 눈부시게 빛나고 있어. 누구보다 강한 너란 걸 잊지 마. 새로운 내일을 향해 찬란하게